అంతా తిరుగుతూ ఉంటారు. రేయ్, ఈడెక్కడికి వెళ్ళుంటాడు? అదే నాకు అర్థం కావట్లేదురా. అప్పటి వరకు హీరోలాగా అందరినీ కొట్టాడు, వెనక్కి తిరిగి మళ్ళీ ముందుకు తిరిగేలోపు మాయమైపోయాడు. అమ్మ నాన్న వచ్చేలోపు వాడి ఇంటికి రాకపోతే అమ్మ వాళ్ళు కంగారు పెడతారా. వాడెక్కడికి వెళ్ళాడో ఏమో. అమ్మ ఏడుస్తుంది. అదంతా నేను చూడలేను. మరేం చేద్దాం? ఊరంతా వెతికాం కదా, ఎక్కడా లేడు. పవన్ అలా అనగానే రాము ఆలోచనలో పడతాడు. ఆలోచిస్తూ ఉండగానే రాముకి ఏదో గుర్తొస్తుంది. రే పవన్, గ్రౌండ్లో ఎవరెవరున్నారు? అక్కడ ఎవరైనా తమ్ముడు ఏ పక్కకు వెళ్ళాడో చూసుంటారు కదా. ఏమోరా, మనం పుంజురాజుగాడి గొడవలో పడి అక్కడెవరున్నది, ఏం చేస్తున్నది అసలు గమనించలేదుగా అంటూ ఉండగానే చిట్టి, కోమలి ఇద్దరు వస్తారు. ఇక్కడేం చేస్తున్నారు? చెల్లి, మీకు పండు కనిపించాడా? లేదే. పండు అన్నయ్య ఎక్కడికి వెళ్ళాడు?